세계에서 자연경관이 가장 아름다운 나라 탑10. 12위 남아프리카 공화국. 사파리와 드라마틱한 해안선이 인상적입니다. 9위 페루. 마추픽추와 안데스 산맥이 매력적인 여행지입니다. 8위 칠레. 아타카마 사막과 파타고니아의 경치가 빼어납니다. 7위 일본. 사계절이 뚜렷하고 아름다운 풍경을 자랑합니다. 6위 노르웨이 피오르드와 북극 광경이 환상적입니다. 5위 호주. 그레이트 베리어 리프와 다양한 자연환경이 매력적입니다. 4위 스위스 알프스 산맥의 경치와 푸른 호수가 조화를 이루고 있습니다. 3위 캐나다. 로키 산맥과 광활한 자연이 인상적인 나라입니다. 2위 아이슬란드 화산과 빙하 그리고 신비로운 오로라가 어우러진 경관이 아름답습니다. 1위 뉴질랜드. 웅장한 산과 푸른 호수 그리고 독특한 생태계가 매력적입니다.